chapter 9. Καὶ παραγὼν ἔδεν ἀνθρώπων τύφλων ἐκ γένετις. Καὶ ἐρωτήσαν αὐτὸν οἱ μαθηταὶ αὐτοῦ λέγοντες· Ῥαββί, τίς ἡμάρτην, οὗτος ἢ οἱ γονεῖς αὐτοῦ, ἵνα τύφλος γεννηθῇ; Ἀπεκρίθη Ἰησοῦς· οὔτε οὗτος ἡμάρτην, οὔτε οἱ γονεῖς αὐτοῦ, ἀλλ᾽ ἵνα φανερωθῇ τὰ ἔργα τοῦ Θεοῦ ἐν αὐτῷ. Ἐμὲ δὲ ἐργαζέσθαι τὰ ἔργα τοῦ πέμψαντός με ἕως ἡμέρα ἐστιν. Ἔρχεται νύξ, ὅτε οὐδεὶς δύναται ἐργαζέσθαι. Ὅταν ἐν τῷ κόσμῳ ὁ φῶς εἰμι τοῦ κόσμου. Ταῦτα εἶπον ἐπτούσεν χάμαι καὶ ἐποίησεν πέλων ἐκ τοῦ πτούσματος καὶ ἐπεκρύσεν τὸν πέλον ἐπὶ τοὺς ὀφθάλμους τοῦ τύφλου. Καὶ εἶπεν αὐτῷ· Ὑπάγε νίψαι εἰς τὴν κολυμβήθραν τοῦ Σιλωὰμ, ὃ ἑρμηνεύεται ἀπεσταλμένος. Ἀπῆλθεν οὖν καὶ ἐνίψατο, καὶ ἦλθεν βλέπων. Οἱ οὖν γείτονες καὶ οἱ θεωροῦντες αὐτὸν τὸ πρότερον ὅτι τύφλος ἦν, ἔλεγον· Οὐκ οὗτός ἐστιν ὁ καθήμενος καὶ προσαιτών; Ἄλλοι ἔλεγον ὅτι οὗτός ἐστιν, ἄλλοι δὲ ὅτι ὁμοίως αὐτῷ ἐστιν. Ἐκεῖνος ἔλεγεν ὅτι ἐγώ εἰμι. Ἔλεγον οὖν αὐτῷ· Πῶς ἀνεῴχθησάν σοι οἱ ὀφθάλμοι; Ἀπεκρίθη ἐκεῖνος καὶ εἶπεν· ἀνθρώπος λεγόμενος Ἰησοῦς πέλων ἐποίησεν καὶ ἐπεκρύσεν μου τοὺς ὀφθάλμους, καὶ εἶπέ μοι· Ὑπάγε εἰς τὴν κολυμβήθραν τοῦ Σιλωὰμ καὶ νίψαι. Ἀπῆλθον δέ, καὶ νιψάμενος ἀνεβλέψα. Εἶπον οὖν αὐτῷ· Ποῦ ἐστιν ἐκεῖνος; Λέγει· οὐκ οἶδα. Ἄγουσιν αὐτὸν πρὸς τοὺς Φαρισαίους τὸν ποτὲ τύφλον. Ἦν δὲ σάββατον ὅτε τὸν πέλον ἐποίησεν ὁ Ἰησοῦς καὶ ἀνεῴξεν αὐτοῦ τοὺς ὀφθάλμους. Πάλιν οὖν ἐρωτῶν αὐτὸν καὶ οἱ Φαρισαῖοι πῶς ἀνεβλέψεν. Ὁ δὲ εἶπεν αὐτοῖς· Πέλων ἐπιθήκεν μου ἐπὶ τοὺς ὀφθάλμους, καὶ ἐνιψάμην καὶ βλέπω. Ἔλεγον οὖν ἐκ τῶν Φαρισαίων τίνες· Οὗτος ὁ ἀνθρώπος οὐκ ἔστιν παρὰ τοῦ Θεοῦ, ὅτι τὸν σάββατον οὐ τηρεῖ. Ἄλλοι ἔλεγον· Πῶς δύναται ἀνθρώπος ἁμαρτώλος τοιαῦτα σημεῖα ποιεῖν; Καὶ σχίσμα ἦν ἐν αὐτοῖς. Λεγουσιν τῷ τυφλῷ πάλιν· Σύ τί λέγεις περὶ αὐτοῦ, ὅτι ἐνοιξεν σου τοὺς ὀφθάλμους; Ὁ δὲ εἶπεν ὅτι προφήτης ἐστιν. Οὐκ ἐπίστευσαν οὖν οἱ Ἰουδαῖοι περὶ αὐτοῦ ὅτι τύφλος ἦν καὶ ἀνεβλέψεν, ἕως ὅτου ἐφώνησαν τοὺς γονεῖς αὐτοῦ τοῦ ἀναβλεψάντος. Καὶ ἐρωτήσαν αὐτοὺς λέγοντες· Οὗτός ἐστιν ὁ υἱὸς ὑμῶν, ὃν ὑμεῖς λέγετε ὅτι τύφλος ἐγεννήθη; Πῶς οὖν ἄρτι βλεπεί; Ἀπεκρίθησαν δὲ αὐτοῖς οἱ γονεῖς αὐτοῦ καὶ εἶπον· Οἴδαμεν ὅτι οὗτός ἐστιν ὁ υἱὸς ἡμῶν, καὶ ὅτι τύφλος ἐγεννήθη. Πῶς δὲ νῦν βλεπεῖ, οὐκ οἴδαμεν, ἢ τίς ἐνοιξεν αὐτοῦ τοὺς ὀφθάλμους, ἡμεῖς οὐκ οἴδαμεν. Αὐτὸς ἡλικίαν ἔχει· αὐτὸν ερωτήσατε, αὐτὸς περὶ ἑαυτοῦ λαλήσει. Ταῦτα εἶπον οἱ γονεῖς αὐτοῦ, ὅτι ἐφοβοῦντο τοὺς Ἰουδαίους, ἔδε γὰρ συνετίθεντο οἱ Ἰουδαῖοι ἵνα ἐάν τις αὐτὸν ὁμολογῆσαι Χριστὸν ἀπὸ συναγωγῆς γεννῆται. Διὰ τοῦτο οἱ γονεῖς αὐτοῦ εἶπον ὅτι ἡλικίαν εἶκε αὐτὸν ερωτήσατε. Ἐφώνησαν οὖν ἐκ δυτήρου τῶν ἀνθρώπων, ὃς ἦν τύφλος, καὶ εἶπον αὐτῷ· Δὸς δόξαν τῷ Θεῷ· ἡμεῖς οἴδαμεν ὅτι ὁ ἄνθρωπος οὗτος ἁμαρτώλος ἐστιν. ἀπεκρίθη οὖν ἐκεῖνος καὶ εἶπεν· Εἰ ἁμαρτώλος ἐστιν, οὐκ οἶδα· ἕν οἶδα, ὅτι τυφλὸς ἦν, ἀρτὶ βλέπω. Εἶπον δὲ αὐτῷ πάλιν· Τί ἐποίησεν σοί; Πῶς ἐνοιξεν σου τοὺς ὀφθάλμους; Ἀπεκρίθη αὐτοῖς· Εἶπον ὑμῖν ἤδη, καὶ οὐκ ἐκούσατε· τί πάλιν θέλετε ἀκουεῖν; Μὴ καὶ ὑμεῖς θέλετε αὐτοῦ μαθηταὶ γενέσθαι; Ἐλοιδόρησαν αὐτὸν καὶ εἶπον· Σὺ εἶ μαθητὴς ἐκείνου, ἡμεῖς δὲ τοῦ Μωσέως ἐσμεν μαθηταί. Ἡμεῖς οἴδαμεν ὅτι Μωσῇ λελαλήκεν ὁ Θεός· τοῦτον δὲ οὐκ οἴδαμεν πόθεν ἐστιν. Ἀπεκρίθη ὁ ἄνθρωπος καὶ εἶπεν αὐτοῖς· Ἕν γὰρ τοῦτο θαυμαστὸν ἐστιν, ὅτι ὑμεῖς οὐκ οἴδετε πόθεν ἐστιν, καὶ ἀνεῷξεν μου τοὺς ὀφθάλμους. Οἴδαμεν δὲ ὅτι ἁμαρτωλὸν ὁ Θεὸς οὐκ ἀκούει· ἀλλ᾽ ἐάν τις θεοσεβὴς ἦ καὶ τὸ θέλημα αὐτοῦ ποιῇ, τοῦτο ἀκούει. Ἐκ τοῦ αἰῶνος οὐκ ἐκούσθη ὅτι ἐνοιξεν τις ὀφθάλμους τυφλοῦ γεγεννημένου. Εἰ μὴ ἦν οὗτος παρὰ Θεοῦ, οὐκ ἐδύνατο ποιεῖν οὐδέν. Ἀπεκρίθησαν καὶ εἶπον αὐτῷ· Ἐν ἁμαρτίαις σοῦ ἐγεννήθης ὅλος, καὶ σὺ διδάσκεις ἡμᾶς; Καὶ ἐξέβαλον αὐτὸν ἔξω. Ἔκουσεν ὁ Ἰησοῦς ὅτι ἐξέβαλον αὐτὸν ἔξω, καὶ ܚܝρῶν αὐτὸν εἶπεν αὐτῷ· Σὺ πιστεύεις εἰς τὸν Υἱὸν τοῦ Θεοῦ; Ἀπεκρίθη ἐκεῖνος καὶ εἶπεν· Καὶ τίς ἐστιν, Κύριε, ἵνα πιστεῦσω εἰς αὐτόν; Εἶπε δὲ αὐτῷ ὁ Ἰησοῦς· Καὶ ἑώρακας αὐτόν, καὶ ὁ λαλῶν μετὰ σοῦ ἐκεῖνός ἐστιν. Ὁ δὲ ἐφή· Πιστεύω, Κύριε, καὶ προσεκύνησεν αὐτῷ. Καὶ εἶπεν ὁ Ἰησοῦς· Εἰς κρῖμα ἐγὼ εἰς τὸν κόσμον τοῦτον ἦλθον, ἵνα οἱ μὴ βλέποντες βλέπωσιν, καὶ οἱ βλέποντες τύφλοι γενῶνται. Καὶ ἤκουσαν ἐκ τῶν Φαρισαίων ταῦτα οἱ ὄντες μετ᾽ αὐτοῦ, καὶ εἶπον αὐτῷ· Μὴ καὶ ἡμεῖς τύφλοι ἐσμεν; Εἶπεν αὐτοῖς ὁ Ἰησοῦς· Εἰ τύφλοι ἦτε, οὐκ ἂν εἴχετε ἁμαρτίαν· νοῦν δὲ λέγετε ὅτι βλέπομεν· ἡ οὖν ἁμαρτία ὑμῶν μένει.